ตัวบัตรชัดๆ มันไปซื้อเครื่อง ขอถวายความเคารพ นอบนบไหว้สา พุทธปิมปาสารูปเจ้า อันตั้งประดิษฐานอยู่ตี้วัดทุ่งหมื่นน้อย สันทรายเจียงใหม่แห่งนี้ ขอถวายความเคารพไปยังครูบาอาจ๋ารย์ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกรูป เจริญปอนศรัทธาญาติโยมสาธุชนต้านตังหลาย ตี้ก่ำลังติดต๋ามฮับชม ฮับฟังรายก๋านเสียงธรรมจากวัดทุ่งหมื่นน้อยอยู่ในขณะนี้ หลังจากตี้ห่างหายกั๋นไปเมิน ไปเมินนักแก่ ศรัทธาญาติโยมต้านใดตี้ก่ำลังไหล ก่ำลังเลื่อนมาพบมาปะกั๋นในครั้งนี้ก็เจริญปอนทักทายกั๋นเข้ามาได้ เพราะว่าเมินนานไหนจะเข้ามาจัดรายก๋านธรรมะออนไลน์อย่างนี้ ในช่วงเวลาตี้ว่างเว้นจากภารกิจตังนอกตังป้างก็จะได้มาพบปะกั๋น เป๋นจาใดพ่องบ่ฮู้เนาะ สัญญาณ ต้านผู้ชม ต้านผู้ฟัง ครูบาอาจ๋ารย์ พระสงฆ์องค์เณร ฆราวาสญาติโยมตี้ผ่านไปผ่านมาและมาพบปะกับรายก๋านนี้ก็ขอเมตต๋าแจ้งผลก๋านฮับชมฮับฟังเข้ามาได้เน่อ เพราะว่าเมินนานจะได้จัดรายก๋าน บ่ฮู้ว่าสัญญาณเป๋นจาใด เครื่องส่งเป๋นจาใด อินเทอร์เน็ต เครื่องมือสื่อสารเป๋นจาใด เพราะว่าบ่ได้ใจ๊เมินนะ บ่ได้ใจ๊เมิน ต๋อนนี้ตุ๊ปี้ภัทรพันธ์ บัวสาย เข้ามาทักทายนมัสการครับ นี่ก็ขออนุโมทนา เปิ้นแจ้งเข้ามาว่าผลก๋านฮับชมชัดเจนดีครับ นี่เนาะ โอ้ ขออนุโมทนาครับผม ขออนุโมทนากับตุ๊ปี้ตวย ต้านพระอาจ๋ารย์ประพันธ์ หรือต้านอาจ๋ารย์แดง นักจัดรายก๋านวิทยุจื้อดังของจังหวัดละปูน แถมรูปนึ่งได้เข้ามาทักทายกั๋น สาธุ สาธุครับ หายไปนานเลยครับพระอาจ๋ารย์ แม่นครับ ช่วงนี้ห่างหายก๋านจัดรายก๋านไปเมินนักแก่ เพราะว่าก๋านงานมันนักมันหนาเนาะ หลายตี้หลายตาง ตึงงานหลวงงานราษฎร์ วันนี้ว่างเว้นภารกิจตังนอก เอ๊ะ กึ๊ดเติงหาเอฟซีรายก๋านเสียงธรรมจากวัดทุ่งหมื่นน้อย ก็เลยมาพบปะกั๋นแถมกำนึ่ง พบปะกั๋น ต้านอาจ๋ารย์เปิ้นก็ว่าชัดเจนใสแจ๋วครับผม สาธุ สาธุ อนุโมครับ อนุโมทนา สาธุครับ ต้านอาจ๋ารย์ประพันธ์ นี่ก็เป๋นนักจัดรายก๋านวิทยุ เอาธรรมะมานำเสนอหื้อศรัทธาญาติโยมตังคลื่นสถานีวิทยุหลายคลื่นตวยกั๋น นี่ต้านอาจ๋ารย์ประพันธ์หรือต้านแดง นี่จากจังหวัดละปูน จะเตื้อก็ฮับฟังเปิ้นอู้อยู่ เปิ้นจัดรายก๋านเปิ้นอู้ยองนะ อู้ยอง ม่วนไปแหมอย่างนะครับ อันนี้ก็ฝากศรัทธาญาติโยมเอฟซีติดต๋ามรายก๋านของต้านพระอาจ๋ารย์ประพันธ์ ต้านแดง เฟซบุ๊กนี้เลยเน่อ ติดต๋ามพระอาจ๋ารย์เปิ้นจะได้ไลฟ์สดธรรมะออกวิทยุ ก็สามารถตี้จะทักทายเข้าไปได้นะ เข้าไปทักทายกับต้านอาจ๋ารย์ได้เช่นเดียวกั๋น ศรัทธาญาติโยมสาธุชนต้านตังหลาย ช่วงนี้เป๋นจาใดพ่อง หน้าหนาวหมดไปแล้วเนาะ ต่อไปก็เข้าหน้าฮ้อน ช่วงนี้ก่ำลังเดือน 7 เหนือเข้ามาละ ได้ 1 ค่ำ 2 ค่ำมาแล้ว ก็เริ่มเข้าหน้าฮ้อนโดยต๋ามฤดูกาลของเปิ้น เพราะฉะนั้นผ่านป๊นไป เกี่ยวกับพายุฤดูร้อน หลายตี้หลายตางได้รับผลกระทบ บ่ว่าจะเป๋นวัดวาอาราม บ้านจองหอเฮือน โอ้ พายุนี่มันบ่เลือกหน้าแต๊นะเนาะ ใผตี้ได้รับผลกระทบตังหลายอย่างใดก็ขอเป๋นก๋ำลังใจ๋หื้อเน่อ บ่ว่าจะเป๋นครูบาอาจ๋ารย์ พระสงฆ์องค์เณร ตี้วัดวาอารามได้รับผลกระทบ ตลอดจ๋นเถิงบ้านจองหอเฮือน ศรัทธาญาติโยมทรัพย์สินต่างๆ ตี้เสียหายจากพายุฤดูร้อนตี้ผ่านป๊นมานี่ก็ ของอย่างอี้มันตะบ่ได้ มันเป๋นภัยธรรมชาติเนาะ เป๋นวาตภัย ภัยมาจากลม หลายวัดหลายวาตี้เปิ้นความกิ๋นความตานงานปอยหลวง โอ้ หันออกข่าวศรัทธาต้านตังหลาย ลมปึ้งเต็นท์ปึ้งหลังคาเปิ้นไป โอ้ เสียหายนักขนาด แต่ก็บ่จ้างจะโต้ษใผ บ่จ้างจะไปเรียกร้องอะหยังจาใด เพราะว่ามันเป๋นภัยธรรมชาติ เฮาก็ต้องฮู้เท่าทันมัน มันผ่านป๊นมาแล้วมันก็ผ่านไป เฮาอยู่ตางหลังเฮาก็ต้อง โอ้ เผี้ยวพัดปัดกวาดไปอย่างนั้นเนาะ เอาละศรัทธาต้านตังหลาย ทักทายกั๋นปอฮ้ายปอดี ก็เดี๋ยวจะได้เอาธรรมะมานำเสนอหื้อศรัทธาญาติโยมตี้เข้ามารับชมรับฟังก็กดไลก์กดแชร์กั๋นไป เป๋นธรรมทาน แล้วก็ช่วงนี้ตางบ้านตางเมืองเป๋นจาใดพ่อง ได้ข่าวว่าปั๊มน้ำมันเติมกั๋นยากเนาะ เซาะเติมกั๋นยาก เซาะเตื้อก็บ่มี บ่เพียงพอ เพราะว่าศรัทธาญาติโยมปากั๋นไปเติมกั๋นนัก ปากั๋นตุนน้ำมันใส่รถไว้ ได้ไปไหนบ่ได้ไปไหนฮะ ก็ใส่เต็มถังไว้ก่อนอี้นะ จ๋นปั๊มน้ำมันบ่มีน้ำมันหื้อเติมละ มันบ่ตัน ส่งก็บ่ตัน แล้วก็บางคนก็เติมนัก บางคนก็ บางปั๊มเปิ้นก็จ๋ำกัด ได้ข่าวว่าบ่เกิน 500 รถน้อย 500 รถใหญ่ 1,000 แต่บ่ฮู้ว่าบ่าเดี่ยวนี้เปิ้นจะเปลี่ยนจาใดพ่องแล้วก็แจ้งมาได้ มาดูว่าจะได้รับผลกระทบเหมือนกั๋นหมดเลย เรื่องก๋านเติมน้ำมัน บ่าเดี่ยวนี้ก็เปิ้นรณรงค์กั๋นนะเน่อ หลายมหาวิทยาลัย หลายบริษัท เปิ้นก็มีนโยบายแหละ นโยบายหยัง นโยบายประหยัดพลังงาน บ่ว่าจะเป๋นก๋านเดินทางไปต่างจังหวัดต่างประเทศ เปิ้นก็งดไปก่อน ประหยัดพลังงานในอาคาร ในพนักงานของพนักงานของเปิ้นก็ยังหื้องดก๋านใจ๊ลิฟต์พ่อง งดก๋านใจ๊แอร์ ในช่วงตี้บ่อยู่ ในช่วงตี้บ่จ๋ำเป๋นนี่นะ เปิ้นก็รณรงค์กั๋นเฮ้ย เปิ้นก็หื้อจ้วยกั๋นประหยัดพลังงานอี้นะ แล้วก็ส่วนเรื่องของน้ำมัน เรื่องของน้ำมัน ก๋านเดินต้าเดินตางไปหั้นไปนี่ ไปอบรมตี้หั้นตี้นี่ ก็จะก๋ายเป๋นออนไลน์ไปแหมละเน่อ ช่วงนี้เปิ้นประหยัดพลังงานกั๋น โอ้ เซาะเตื้อน้ำมันมันเติมยาก จะมีก๋านประชุมปรึกษาหารือหยังก็บ่าเดี่ยวนี้ปิ๊กมาออนไลน์แถมละ ปิ๊กมาตางออนไลน์แถมละ เพราะฉะนั้นเฮาต้องประยุกต์ปรับตั๋ว แล้วก็จ้วยกั๋นประหยัดพลังงานอย่างตี้บอกไว้ ต๋อนนี้คุณโยมอำพร กันทะมี กราบไหว้สาเจ้า สาธุ สาธุ เจริญปอนเน่อ คุณโยมอำพร ได้เข้ามาทักทายกั๋น ตะกี้ตุ๊ปี้ภัทรพันธ์ เปิ้นแจ้งมา โอ้ บ่ได้มาฮอมปอยหลวงสักกำครับ บ่เป๋นหยัง เป๋นหยัง โอกาสหน้าฟ้าใหม่ เมื่อใดบ่ฮู้เน่อ จะมีปอยหลวงปอยลาม ช่วงนี้ก็เริ่มจะเอื้อนละ เพราะว่ามันจะเริ่มเข้าหน้าฮ้อน เดือน 7 เดือน 8 มานี้เปิ้นก็จะเริ่มซาๆ ละ ปอยหลวงปอยลาม เดือนมีนา เมษานี่จะสุดซ้อยแต๊ๆ ละ เพราะว่ามันใก้หน้าฝนหน้าลม เปิ้นก็จะงด ค่อยไปปี๋หน้ากั๋นแถมใหม่ ส่วนมากก็จะล้าละ ถ้าเมษานี่ก็ถือว่าล้าตี้สุดละในก๋านจัดงานปอยหลวง เพราะว่าคนเฒ่าคนแก่เปิ้นก็กั๋วว่า โอ้ มันหน้าฟ้าหน้าฝน ผ่านเป๋นฝนเป๋นลม บ่าเดี่ยวนี้กะบ่ได้เน่อ ศรัทธาต้านตังหลาย ขนาดเก๋งเจ๊านะ ฝนพายุนอกฤดูกาลก็มาปั๊ดเตงานก็มีนะ บ่าเดี่ยวนี้ฟ้าฝนนี่เอาแน่บ่ได้ เอาเฮ้ย เอาแน่บ่ได้ เอาละ ศรัทธาต้านตังหลาย ทักทายกั๋นมาปอสมควร โอ้ บ่ได้มาอู้จ๋ากั๋นจั๊ดเมิน วันนี้เอาธรรมะมานำเสนอ หื้อศรัทธาญาติโยมสาธุชนต้านตังหลาย ในยุคนี้สมัยนี้ หันข่าวหันข่าว โอ้ เปิ้นเยียะหื้อกั๋น ข่าวข่าวแต่ละมื้อแต่ละวันนี่ โอ้ มีหลายเรื่องหลายวัน แต่ละวันนี่พันเหตุก๋ารณ์แต๊ๆ นะ อย่างตี้ล่าสุดนี่หันข่าวตี้เปิ้น ลูกต้านอาจ๋ารย์วัดทาสบเมยเปิ้นส่งข่าวมาหื้อ ว่าลูกเปิ้นตี้ไหนฮู้ จังหวัดหยังบ่ฮู้นะ แล้วก็บ่ได้ผ่อดี แต่ว่าฮู้ว่าละอ่อนลูกบ่าวเนี่ยเปิ้นติดยา เป๋นคลั่ง คลุ้มคลั่ง ติดยาบ้า แล้วก็ทำร้ายป้อ บู๊ป้อจ๋นเสียจีวิต ก็มาหันอย่างอี้แล้วก็สังเวชสลดใจ๋ ว่า เอ๊ะ มัน คนเฮาบ่าเดี่ยวนี้ไปเป๋นทาสของยาเสพติด โดยตี้บ่ได้ เปิ้นฮ้องว่าหยัง ขาดสติ หมู่เนี้ยมันทำหื้อขาดสติ ฆ่าได้หมด เยียะได้หมดเลย บ่ว่าจะเป๋นป้อแม่ ป้ออุ๊ยแม่อุ๊ย ปู่ย่าตายาย ลูกเต้าเหล่าหลาน ถ้ามันได้ขาดสติไปแล้วนี่นะ ใผจ้วยใผตึงบ่ได้ เพราะฉะนั้นเฮาต้องป้องกั๋นไว้ก่อน จะไปหื้อลูกหื้อหลานเฮาได้ไปเกี่ยวข้องกับสิ่งเสพติด สิ่งยาเสพติดตังหลาย มัวเมาหมู่นี้บ่ดีนะ ถ้ามันติดไปแล้วมันขาดสติละ มันมีอาการบ่ฮู้จักละ คุณงามความดี ความดีความชั่ว บ่ฮู้จักบุญจักบาป มันตึงเยียะไปเลย เพราะฉะนั้นก็ฝากกับศรัทธาญาติโยม ช่วงนี้เข้าหน้าฮ้อน เข้าหน้าฮ้อนก็ต้องตักเตือนกั๋นเรื่องหยังพ่อง ละอ่อนปิดเทอมแน่ ศรัทธาต้านตังหลาย ละอ่อนปิดเทอม ลูกหลานปิดเทอมก็ไปไหน ไปเล่นน้ำ ทุกปี๋เลยจะออกมาเตือนอย่างเนี้ย ออกมาเตือน ออกมาหื้อสติ หื้อกับผู้ปกครองก็ดี หื้อกับละอ่อนเยาวชน โดยเฉพาะผู้ปกครองตี้มีลูกน้อย ลูกวัยก่ำลังเจริญเติบโต วัยอยากฮู้อยากหันอยากลองนี่นะ ซะเตื้อเขาปิดเทอมแล้วเขาปากั๋นไปแอ่วเล่นน้ำ โอ้ มีข่าวทุกปี๋ บ่ใจ้แค่ละอ่อนนะ คนใหญ่ก็มี เกี่ยวกับดิกน้ำนี่นะ เกี่ยวกับจ๋มน้ำ ดิกน้ำ ว่ายน้ำบ่แข็ง หรือว่าเป๋นตะคริวเนี่ย เกิดอุบัติเหตุทำหื้อเกิด เปิ้นฮ้องว่าหยัง อุบัติเหตุทางน้ำ เถิงแก่ชีวิตก็มีหลาย หลายเคส หลายตี้หลายตาง เพราะฉะนั้นเข้าหน้าฮ้อนมานี้ก็ฝากกับผู้ปกครองเน่อ กับป้อกับแม่ ปู่ป้าอาวอาญาติสนิทมิตรสหาย ตี้มีลูกน้อยตี้ปิดเทอม บ่ได้ไปเฮียนพิเศษ บ่ได้ไปเฮียนซัมเมอร์ ก็ระมัดระวังเตือนเขา บ่หื้อไปเล่นไก๋ ถ้าไปเล่นก็ขอหื้อมีคนใหญ่ดูแลผ่อกอย เปิ้นฮ้องว่าหื้อมีคนใหญ่ดูแลตวย ซะเตื้อเขาเป๋นอันใดอันนึ่งมาอี้เนาะ มันก็จะได้มีคนจ้วยตัน ถ้าละอ่อนล้ำไปก็ต้องมีละอ่อนใหญ่หรือว่าคนใหญ่ไปตวย อยู่ในสายต๋า อยากถึงจะปลอดภัย ถ้าปล่อยหื้อเขาไปเล่นกั๋นคนเดียวเนี่ย โอ้ อันตราย อันตราย ขนาดคนใหญ่ยังเป๋นเกี่ยวนะ เป๋นตะคริว เล่นน้ำมันเย็นอย่า มันทำหื้อเป๋นตะคริว จ้วยเหลือตั๋วเก่าบ่ได้ เพราะฉะนั้นก็ฝากไว้เน่อ ฝากไว้ด้วยความเป๋นห่วงจากตุ๊เจ้าวัดต้งหมื่นน้อยเนาะ ฝากไว้ตวย ช่วงนี้ก็มีกิจกรรมดีๆ ตางคณะสงฆ์หลายวัดหลายวา รวมกับช่วงปิดเทอม ช่วงปิดเทอมปี๋ใหม่ ละอ่อนหยุดโฮงเฮียน ป้อแม่ผู้ปกครองก็ปาไปบวชภาคฤดูร้อน นี่ อันนี้เป๋นกิจกรรมตี้ดีตี้น่าส่งเสริม หลายวัดหลายวาหลายโฮงเฮียนก็ปาลูกปาหลานไปสมัครบวชภาคฤดูร้อน ป้องกั๋นได้หลายอย่าง ป้องกั๋นเรื่องอุบัติเหตุตางน้ำ อย่างตี้ว่าเนี่ย เขาจะปากั๋นไปเล่นน้ำเล่นหนอง ก็ผ่านป๊นไป โอ้ ถ้าไปบวชก็อยู่ในวัด อยู่ในสายต๋าของตุ๊เจ้า เอาไปฝากตุ๊เจ้าอบรมสั่งสอน จรรยามารยาท เกี่ยวกับตังศีลตังธรรมอี้นะ โอ้ ซ้ำดี เพราะฉะนั้นศรัทธาญาติโยมตี้มีลูกมีหลาน แล้วก็มีฮู้ข่าววัดใด โฮงเฮียนใดตี้เปิ้นมีบวชภาคฤดูร้อน อย่างตี้ฮู้ๆ มานี่ ตางโฮงเฮียนเชตุพนศึกษา เปิ้นก็มีบวชภาคฤดูร้อน โฮงเฮียนหลายตี้หลายตาง วัดต้าไคร้แม่ริม เปิ้นก็มีบวชภาคฤดูร้อน ใก้ตางใดไปตางนั้น ตางสันทรายเฮาก็มีบวชปอยส่างลองนะ อันนี้ก็เหมือนกับบวชภาคฤดูร้อนเหมือนกั๋น แต่เป๋นพิธีประเพณีของปี้น้องศรัทธาคนไตนะ ปี้น้องศรัทธาไตใหญ่ เปิ้นก็จะปาลูกปาหลานไปบวชปอยส่างลอง ก็บวชภาคฤดูร้อนบ้านเฮาเนี่ย แห่ลูกแก้วนี่เนาะ หลายตี้หลายตาง อย่างได้ข่าวมาก็วัดตี้สันทรายเฮานี่มีก็หลายวัดนะ แต่บ่ฮู้ว่าวัดใดแน่นอน อย่างตางสายวัดหนองอุโบสถ อันนี้ก็มี แล้วก็เดี๋ยวถ้าได้ข่าวว่าแต่ละวัด วัดใดตี้เปิ้นมีบวชภาคฤดูร้อนก็จะมาแจ้งเนาะ ประชาสัมพันธ์ เผื่อว่าผู้ปกครองอยากปาลูกปาหลานไปบวชภาคฤดูร้อน เปื้อตี้จะหื้อละอ่อนนั้นได้ซึมซับกับวัดกับวา กับพระสงฆ์องค์ข้าเจ้า ตลอดจ๋นเถิงมีระเบียบวินัย เข้ามาศึกษาธรรมะ ถึงแม้ว่าจะเป๋นระยะเวลาอันสั้นนี่ก็ถือว่าคุ้มค่าตี้หื้อละอ่อนเข้ามามีประสบการณ์ในก๋านบวชภาคฤดูร้อน บางคนบางต้านก็ โอ้ จบ ป.6 ลวดบวชภาคฤดูร้อน แล้วก็ลวดบวชเฮียนไปเลย ต่อมัธยม ม.1 ม.2 ม.3 เนี่ย เขาบวชเฮียนเป๋นเณรก็ประหยัดไปหลายอย่างหลายประก๋าน แบ่งเบาภาระตังครอบครัว บางครอบบางครัวนี่เปิ้นใค่หื้อลูกเต้าบวชเฮียน เพราะว่าก๋านบวชเฮียนนี่มีคุณหลายอย่าง ได้เฮียนตึงตังโลก ได้เฮียนตึงตังธรรม คุณวุฒิเป๋นใบเบิกนำ คุณธรรมเป๋นเครื่องกล่อมเกลาจิตใจ๋หื้อเป๋นคนดี เฮียนตังนอกแล้วก็เฮียนตังในตวย เฮียนตังโลกแล้วก็เฮียนตังธรรมตวยอย่างเงี้ย อันนี้ถือว่าเป๋นประโยชน์คูณสองตวยกั๋นเนาะ อันนี้ก็เดี๋ยวถ้ามีข่าวประชาสัมพันธ์เกี่ยวกับวัดใดโฮงเฮียนใดตี้เปิ้นมีก๋านบวชภาคฤดูร้อนในช่วงใก้ๆ นี้ก็จะแจ้งหื้อศรัทธาญาติโยมได้รับทราบ ส่วนธุดงคสถานล้านนา ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ก็เหมือนดูว่าจะมีกิจกรรมบวชไปแล้ว แต่เปิ้นบวชบ่อยอยู่ละ ถ้ามีโอกาสก็ลองสืบสอบถามข้อมูล บ่ว่าจะเป๋นบวชสามเณร ลูกแก้ว ฤดูร้อนก็ดี บวชเป๊กเป๋นตุ๊เจ้าก็มี เปิ้นมีหลายโครงก๋านของธุดงคสถานล้านนา ญาติโยมต้านใดตี้มีเจตนาก็สอบถามได้โดยตรงตี้เฟซบุ๊กของธุดงคสถานล้านนาก็แล้วกั๋นเนาะ ส่วนตังแม่ริมได้ข่าวก็ตังวัดต้าไคร้ อำเภอแม่ริม ตังในเวียงก็มีหลายตี้ ตี้ฮู้ๆ นี่ก็มีวัดเชตุพน โรงเรียนเชตุพนศึกษา อำเภอเมืองเจียงใหม่ แล้วก็แถมหลายๆ ตี้หลายๆ ตาง เดี๋ยวศรัทธาญาติโยมก็ลองติดต๋ามข่าวๆ ตางสื่อสังคมออนไลน์ก็แล้วกั๋นเนาะ อันนี้เกี่ยวกับก๋านบวชภาคฤดูร้อน บวชภาคฤดูร้อนก็จ้วยได้หลายอย่างหลายประก๋าน ต๋อนนี้คุณโยมเอกนรินทร์ ปินตานา กราบไหว้สาครับท่านพระครู สาธุ สาธุ เจริญปอนเน่อ คุณโยมเอกนรินทร์ ปินตานา นี้ก็เป๋นลูกศิษย์ลูกหาแถมคนนึ่งตี้ประสบความสำเร็จจากก๋านบวชเรียนเช่นเดียวกั๋น อันนี้เปิ้นได้สิกขาลาเพศไปแล้ว มีครอบมีครัว สร้างฐานะ โดยก๋านตี้เปิ้นเก่งภาษา เปิ้นเป๋นไกด์ เป๋นไกด์นำเที่ยว ปานักท่องเที่ยวไปแอ่วหั้นแอ่วนี่ ก็ประกอบธุรกิจโดยสุจริต มีครอบมีครัวตี้ดีนะ เพราะฉะนั้นก็เป๋นแถมตั๋วอย่างนึ่งนะ ก็คือคุณโยมเอกนรินทร์ ปินตนา ตี้ได้บวชฮ่ำบวชเฮียนมา แล้วก็สิกขาลาเพศไปก็เป๋นอุบาสก แล้วก็ใก้ชิดพระศาสนาแหมคนนึ่ง นี่ใค่ไปแอ่วไปทัวร์ตางใด ใค่ได้รถตู้ติดต่อเปิ้นเน่อ นี่ อันนี้ลูกศิษย์อาตมา เอกนรินทร์ ปินตนาเนาะ ศรัทธาญาติโยมสาธุชนต้านตังหลาย ปัจจุบันนี้อย่างตี้เกริ่นมาตั้งแต่ต้นรายก๋านว่า เอ๊ะ บ่าเดี่ยวนี้มันเป๋นจาใดสังคมบ้านเฮา เพราะอะหยัง เพราะว่าขาดก๋านเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ก๋านขาดใจ๋เปิ้นมาใส่ใจ๋ตั๋ว คนเฒ่าโบราณเปิ้นว่า เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ถ้าเฮาทำได้อย่างนั้นนี่นะ ปัญหาจะลดน้อยถอยลงไปนักเลย ท เพราะว่าหยัง เฮาจะเยียะหยัง เฮากึ๊ดเถิงเปิ้นเถิงตั๋วเนาะ อันใดตี้เฮาบ่อยากหื้อคนอื่นทำอย่างนั้นกับเฮาอี้นะ เปิ้นก็บ่อยากหื้อเฮาทำอย่างนั้นกับเปิ้น เฮาต้องเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว สะเตื้อเฮาบ่ชอบโดนเดือ โดนด่าเนาะ โดนจ่ม โดนเดือดนี่นะ คนอื่นก็บ่ชอบเหมือนกั๋น เฮาบ่ชอบโดนเปิ้นจุเปิ้นหลอก คนอื่นก็บ่ชอบตี้จะโดนจุโดนหลอกเหมือนกั๋น บ่ชอบตี้จะโดนจุโดนหลอกเหมือนเดียวกั๋น เฮาบ่ชอบอย่างใด เปิ้นก็บ่ชอบอย่างนั้น เฮาบ่ชอบคนขี้ลัก เฮาบ่ชอบคนขี้ลัก คนอื่นก็บ่ชอบคนขี้ลักเหมือนกั๋น เฮาบ่อยากหื้อเขามาลักครัวเฮา เขาก็บ่อยากหื้อมาลักครัวเฮา ของครัวเขาเหมือนกั๋น มันเหมือนกั๋นเลย เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว สะเตื้อเฮาตวยเปิ้น เฮามีความเกรงอกเกรงใจ๋เนาะ อยู่ตวยกั๋นนี่ต้องมีความเกรงอกเกรงใจ๋ซึ่งกั๋นและกั๋น ถ้าเฮามีความเกรงอกเกรงใจ๋ เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว เอ๊ะ เฮาเยียะอย่างอี้มันจะรบกวนเปิ้นกาฮะ ถ้าเฮาไปรบกวนเปิ้น เปิ้นก็จะกึ๊ดอย่างนั้น เออ เยียะอย่างอี้มันบ่ดี เฮาบ่ชอบ เปิ้นก็บ่ชอบเหมือนกั๋น เหใดก็เหนั้น คนเฒ่าเปิ้นถึงบอกว่า บอกไว้อย่างนั้นนะ เออ เหใดก็เหนั้น เพราะฉะนั้น เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ถ้ามีอย่างนี้ได้นี่นะ สบาย สบาย ก๋านตี้เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว กึ๊ดนึ่ง กึ๊ดสอง กึ๊ดยาวๆ กึ๊ดถี่ๆ เฮาบ่ชอบอย่างใด อย่างเปิ้นมา เฮาบ่ชอบหื้อเปิ้นมา อะหยัง ยืมสตางค์นี่เนาะ ยืมสตางค์ เฮาก็ เปิ้นก็บ่ชอบหื้อเฮาไปยืมสตางค์ ยืมแล้วบ่ใช้ เปิ้นโขดเปิ้นเกลียดก็อย่างเดียวกั๋น เฮาหื้อเปิ้นยืม เปิ้นบ่ใช้เฮา เฮาก็โขด โขดก็เกลียดเหมือนกั๋น ตกแต่เปิ้นลอ เฮาไปยืมแล้วเฮาบ่ใช้ เปิ้นก็เกลียดเหมือนกั๋น เพราะฉะนั้นเหมือนเดียวกั๋นเลย ก๋านตี้จะอยู่ตวยกั๋น เฮาต้องก๋านความจ้วยเหลือจากเปิ้นอย่างใด เปิ้นก็ต้องก๋านความจ้วยเหลือจากเฮาอย่างนั้น อยู่ตวยกั๋น บ้านปี้บ้านน้อง บ้านใก้บ้านไก๋ บ้านติดกั๋นนี่เนาะ เปิ้นว่าอาสะเปิ้งอาศัย อาสะเปิ้งอาศัย อยู่ตวยกั๋นก็ต้องฮักกั๋นแปงกั๋น มี เปิ้นฮ้องว่ามีสังคหวัตถุธรรมสี่ประก๋าน สังคหวัตถุธรรมสี่ประก๋านมีหยังพ่อง แปลเป๋นไทยหื้อจ๋ำได้ง่าย อบอ้อมอารี วจีไพเราะ สงเคราะห์ทุกคน วางตนให้เหมาะสมพอดี นี่นะ หรือว่าแบ่งปันไปมา พูดจาจับใจ ช่วยเหลือกันไป นิสัยเป็นกันเอง ถ้าทำได้อย่างนี้เนี่ย สังคมจะน่าอยู่ขึ้นแถมนัก แบ่งปันไปมา คือมีน้ำอกน้ำใจ๋ จ้วยเหลือเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น แบ่งปันไปมา นี่เนาะ เฮาบ่ขี้จิ๊ขี้จำ มีหยังก็แบ่งปันกั๋น เฮาแบ่งปันเปิ้น จ้วยเปิ้น เปิ้นก็จะจ้วยเฮา เนี่ย เปิ้นว่าเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว กำไทยเปิ้นว่าใจ๋เขาใจ๋เฮา อี้นะ แบ่งปันไปมา พูดจาจับใจ๋ อันนี้เป๋นปิยวาจ๋า เฮาชอบหื้อเปิ้นอู้ม่วนกับเฮาอย่างใด เปิ้นก็ชอบหื้อเฮาอู้ม่วนกับเปิ้นอย่างนั้น เฮาบ่ชอบคนมาเอกมาด่าอย่างใด เปิ้นก็บ่ชอบคนเอกคนด่าใส่เฮาเปิ้นอย่างนั้น เนี่ย เปิ้นว่าเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว แบ่งปันไปมา พูดจาจับใจ๋ ช่วยเหลือกั๋นไป ช่วยเหลือกั๋นไปนี่ก็ปี้ฮู้สองน้องฮู้นึ่ง จ้วยกั๋นมีจิตอาสา จ้วยกั๋นบ่ได้หวังผลประโยชน์อะหยัง จ้วยกั๋น พริกบ้านเหนือเกลือบ้านใต้เนาะ บ้านใก้เรือนเคียง จ้วยเหลือกั๋นไป นิสัยเป๋นกั๋นเอง ก่อนอย่างใดหลังก็เป๋นอย่างนั้น จ้วยเหลือกั๋นไป เปิ้นฮ้องว่าเสมอต้นเสมอปลาย เสมอต้นเสมอปลาย เหมือนกับบ่ได้เลือกตี้ฮักผลักตี้จัง จ้วยคนนั้นได้ก็ต้องจ้วยคนนี้ได้ เดี๋ยวเปิ้นจะว่า โอ้ จ้วยคนนั้น บ่จ้วยคนนี้ ฝนตกบ่ทั่วฟ้า อี้นะ เพราะฉะนั้นเฮาก็ต้องจ้วยเหลือกั๋น บ่ได้เลือกตี้ฮักผลักตี้จัง จ้วยเต้าตี้ตั๋วเก่าจะจ้วยได้ จ้วยแล้วเฮาบ่ตุ๊กข์เนาะ ทำแล้วเฮาบ่เดือดร้อน ทำแล้วเปิ้นบ่เดือดร้อน ทำ สิ่งใดตี้ทำแล้วเฮาเดือดร้อน สิ่งนั้นบ่ต้องทำ สิ่งใดตี้เปิ้นบ่เดือดร้อน เฮาบ่เดือดร้อน จ้วยได้ ทำได้ นี้ก็เอาธรรมะมานำเสนอหื้อศรัทธาญาติโยม ต๋อนนี้คุณโยม ณัฐปรีชยา ดวงดี หรือณัฐปรีชยา ทนสูงเนิน อันนี้ก็เข้ามาทักทายกั๋น กราบสาธุเจ้า ขอเจริญปอนอนุโมทนาคุณโยมณัฐปรีชยาเนาะ ตี้เข้ามาทักทายกั๋นในค่ำคืนวันนี้ หลังจากตี้ห่างหายไปเมินในก๋านจัดรายก๋านทีวีออนไลน์ หรือว่าก๋านไลฟ์สดตางเฟซบุ๊กอย่างนี้ ก็กดไลก์กดแชร์กั๋นไป ในก๋านไลฟ์สดธรรมะในค่ำวันนี้ ตางเฟซบุ๊กของวัดทุ่งหมื่นน้อย ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ แล้วก็กดแชร์ไปตี้เฟซบุ๊กของพระครูจันทสรการ วัดทุ่งหมื่นน้อย เจียงใหม่ เช่นเดียวกั๋น ใผตี้กดไลก์กดแชร์ได้ก็กดไลก์กดแชร์เป๋นธรรมทาน แล้วก็เพราะว่าได้ตักได้เตื๋อนหื้อสติเกี่ยวกับผู้ปกครองตี้มีลูกมีเต้า ช่วงหน้าฮ้อนนี่เขาก็จะปากั๋นไปเล่นน้ำเนาะ อย่างตี้ต้นรายก๋านได้อู้ไว้ ต๋อนนี้คุณโยมพายง อินทเนีย สาธุเจ้าค่ะ สาธุ สาธุ ขออนุโมทนาเน่อกับคุณโยมพายง อินทเนีย ได้เข้ามาทักทายกั๋นในค่ำคืนวันนี้ในรายก๋านเสียงธรรมจากวัดทุ่งหมื่นน้อย วันนี้นอกจากจะมาทักทายกั๋นแล้ว แล้วก็มาเตื๋อนสติกับผู้ปกครองเกี่ยวกับหน้าฮ้อน หื้อระมัดระวังก๋านเล่นน้ำเล่นหนองของลูกเต้าเหล่าหลานของเฮา แล้วก็เอาธรรมะเกี่ยวกับสังคหวัตถุธรรมสี่ประก๋าน มานำเสนอ ใจ๋เขาใจ๋เฮา เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ถ้าทำได้อย่างนี้อยู่ตวยกั๋นมันก็อาจจะมีความสุข เหมือนกับฮู้ใจ๋ซึ่งกั๋นและกั๋น เปิ้นต้องก๋านอย่างใดเฮาก็ต้องก๋านอย่างนั้น เฮาต้องก๋านอย่างใดเปิ้นก็ต้องก๋านอย่างนั้น เฮาบ่ชอบอย่างใดเปิ้นก็บ่ชอบใจ๋อย่างนั้น เหมือนเดียวกั๋น เหมือนเดียวกั๋น ถ้ามีเรื่องเล่าต๊ายรายก๋านสักหน่อย อันนี้เป๋นเจี้ย เป๋นนิทาน เปิ้นอู้กั๋นมาเมินละ เกี่ยวกับนิยายหรือว่านิทานธรรมะเรื่องนี้ เกี่ยวกับอะหยังพ่อง เกี่ยวกับเรื่องของสัจจะ เกี่ยวกับเรื่องของเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว เกี่ยวกับเรื่องความกตัญญูนี่นะ ก็เดี๋ยวจะเล่าหื้อฟังต๊ายรายก๋าน คุณโยมณัฐปรีชยา ทนสูงเนิน ได้แชร์ไปเกาหลีแล้วเน่อเจ้า โอ้โห แชร์ไปไก๋ ก็เดี๋ยวเอฟซีตางเกาหลีเปิ้นจะได้ฮู้ได้หันว่า โอ้ ตุ๊เจ้าทุ่งหมื่นน้อย จัดรายก๋านธรรมะออนไลน์ตวยเน่อ อี้นะ เออ นี่ขออนุโมทนาเน่อ อันนี้คุณโยมพายงเปิ้นว่า จากน้ำแพร่หางดงเจ้า โอ้ อันนี้เอฟซีจากหางดง ขออนุโมทนากับคุณโยมพายงตวยเน่อ แจ้งมาว่ารับฟังจากหางดง เนี่ย ขออนุโมทนาเน่อ อ้าว ต๊ายรายก๋านนี้จะยกเอานิทานเกี่ยวกับธรรมะตี้มาอู้มาจ๋ากั๋นในวันนี้มานำเสนอ ก็ได้ยินมาหลายตี้หลายตางแล้ว ได้ยินมาหลายหนหลายครั้ง ว่านิทานเรื่องนี้เป๋นนิทานธรรมะ ออก มันดูว่าจะออกธรรมเมืองตวยเน่อ มันดูว่าจะเรื่องว่าลูกงัวกตัญญู อี้นะ ถ้าจ๋ำบ่ผิดนะ ลองไปเซาะผ่อธรรมเมือง มันดูว่าจะเกยเอามาเตสน์ และได้จะมาอธิบายหื้อฟังเป๋นกำอู้เรื่องเล่าหื้อฟังเนาะ เป๋นตี้เข้าใจ๋ เดี๋ยวถ้าปะแล้วจะเอามาเตสน์หื้อฟังก็ได้ โอกาสหน้า ลูกงัวกตัญญู มีเรื่องเล่าอยู่ว่า มีครอบครัวครอบครัวนึ่ง เปิ้นมีอาชีพเลี้ยงงัว เลี้ยงงัว เป๋นฝูงเลย งัวนัก มีตึงงัวแม่ลูกอ่อน มีงัวปู๊ งัวพันธุ์ งัวหลายอย่าง แต่งัวแม่ลูกน้อยตั๋วนี้มีลูกน้อยใหม่ แล้วก็ อย่างว่าน่ะ กิ๋นหญ้าเพลิน กิ๋นหญ้าเพลิน ก็ โอ้ จะใดไปหากิ๋นข้าว หากิ๋นข้าว ออกจากฝูง ออกจากฝูง เจ้านายเปิ้นต้อนเอามากิ๋นต๋ามก๋างต้งก๋างนา ใก้แพะใก้ป่า เพราะว่าหญ้ามันนักเป๋นต้งหญ้า เออ แม่งัวตั๋วนี้ แม่ลูกน้อย กิ๋นข้าว กิ๋นข้าว เตียวออกฝูงติ๊กๆ ออกจากหมู่ จากจุมมา กิ๋นเพลิน เออ เผียฮู้คิงกำ โอ้ หมู่มีไหนหมด เหลือตั๋วเดียว ปรากฏว่าขณะนั้นเนี่ย มีแม่เสือตั๋วนึ่ง แม่เสือตั๋วนี้ก็ออกมาล่าอาหารไปเลี้ยงลูกน้อยเหมือนกั๋น แม่เสือก็มีลูกน้อย เลี้ยงลูกน้อยเหมือนกั๋น ก็มาปะใส่แม่งัวตั๋วนี้ ก่ำลังจะง่อมเข้ากระโดดไปขย้ำคอเนาะ แม่งัวก็หันสะดุ้งเลย ใจ๋สั่นยงยงยง เอ้า ต๋ายละ กูจะมาต๋ายกำนี้เหียก้า ปะแม่เสืออี้เนาะ เดี๋ยวขอเวลาก่อนเน่อ แม่เสือ ฟั่งกิ๋นเฮาเตื้อ โอ๊ะ เป๋นจาใดอ่ะ เฮาก็จะหวังล่า เฮาจะกิ๋นนะ บ่าเดี่ยวนี้เฮาหิวขนาดเลย เฮาจะได้เอาจิ๊นไปฝากลูกเฮาตวยเนี่ย เฮาจะเอาแม่งัวเนี่ยเป๋นอาหารของเฮา แล้วก็ลูกน้อยของเฮา แม่งัวก็บอกว่า ข้าแต่แม่เสือ บ่าเดี่ยวนี้ข้าก็มีลูกน้อยเหมือนกั๋น มีลูกน้อยเหมือนกั๋น แต่ว่าบ่ได้ร่ำได้ลากั๋นเตื้อ นึ่งจะกิ๋น สองจะกิ๋น ขอโอกาสหื้อเฮาปิ๊กไปลาลูกลาเต้า เอานมไปหื้อลูกกิ๋นเหียกำเนาะ แล้วเฮาจะปิ๊กมาหื้อต้านได้ฆ่าเฮา ได้กิ๋นเฮา นี่ แม่งัวต่อรอง แม่เสือได้ยินอย่างอั้น ก็เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ว่า เอ๊ะ เฮาก็มีลูกน้อย เฮาก็เป๋นห่วงลูกน้อยเหมือนกั๋น แม่งัวก็มีลูกน้อย เป๋นห่วงลูกน้อยเหมือนกั๋น แต่ว่าเฮาตึงจะกิ๋น เพราะว่าเป๋นอาหารของเฮา เอาอี้ ทำสัญญาสัจจะกั๋นไว้ เฮาจะปล่อยแม่งัวเนี่ยหื้อไปหาลูกนะ จะปล่อย แต่ว่าต้องปิ๊กมาหื้อเฮากิ๋นเน่อ นี่เนาะ แม่งัวก็สาบานเลย หื้อสัจจะสัญญา เดี๋ยวไปหื้อลูกน้อยกิ๋นนม ไปร่ำไปลาเรียบร้อย จะปิ๊กมาหื้อต้านกิ๋น แม่งัวก็ได้โอกาส เสือก็ยอมอดสา มีขันติ คืออดทน อดหิวไว้เหียกำ เดี๋ยวเจื้อใจ๋แม่งัวว่าจะต้องปิ๊กมาหื้อเฮากิ๋นแน่นอน ปล่อยหื้อแม่งัวปิ๊กไปเข้าฝูงเข้าจุมไปหาลูกน้อย เอ้า แม่งัวก็เอาหื้อลูกงัวกิ๋นนม หื้อลูกงัวกิ๋นนม กิ๋นเรียบร้อยก็ไห้ไปตวย ลูกงัวก็ถาม โอ้ ไห้เยียะหยังแม่ โอ้ แม่จะมาลาลูกตวย ลูกกิ๋นนมเตื้อนี้จะเป๋นก๋านกิ๋นนมครั้งสุดท้ายเน่อ แม่จะปิ๊กไปหื้อแม่เสือกิ๋น เพราะว่าได้สัญญาเปิ้นไว้ โอ้ แม่บ่ไปบ่ได้กา นี่ ลูกงัวก็บอกมัน แม่บ่ไปบ่ได้กาเนี่ย บ่ได้ลูก แม่ได้มีสัจจะหื้อเปิ้นไว้ละ ว่าแม่ขอปิ๊กมาลาลูกลาเต้า หื้อลูกได้กิ๋นนมกิ๋นหยังอิ่มเรียบร้อย แม่จะปิ๊กไปหื้อเปิ้นกิ๋น ลูกงัวก็ว่า แม่บ่ไปละ บ่ไปอะ นี่นะ บ่ได้ บ่ได้ลูก แม่มีสัจจะได้สัญญาเปิ้นไว้ละ อู้กั๋นไปอู้กั๋นมา ต่างคนต่างบ่ยอม อั้นแม่บ่ไปละ แต่เดี๋ยวลูกจะไปหื้อเปิ้นกิ๋นแตนกั๋นแล้วกั๋น แม่อยู่เนี่ย เดี๋ยวลูกจะไป โอ้ ไปได้จะได้ลูก สัญญาเป๋นสัญญา แม่ฮักลูก แม่จะหื้อลูกมีจีวิตอยู่ต่อ แต่แม่นี่จะไปเป๋นอาหารเสือเอง ลูกก็บ่ยอม ต่างคนต่างบ่ยอม ก็เลยเตียวไปตวยกั๋น ไปเถิงตี้แม่เสืออยู่ ไปเถิงตี้แม่เสือ แม่เสืออยู่รอแต๊ลอ โอ้ ถ้าแม่งัวมีสัจจะหื้อจะรอเก้อแต๊นะ แม่เสือก็รอ นอนรอ โห มาแต๊เฮ้ย แม่เสือ เปิ้นฮ้องว่าหยังอะ เกิดศรัทธาเลย โอ้ แม่งัวนี่มีสัจจะเฮ้ย สัญญาว่าจะปิ๊กมาหื้อเฮากิ๋นก็ปิ๊กมาแต๊ โอ้ มีลูกมาตวยเฮ้ย โอ้ย เอาลูกมาหื้อกิ๋นตวยเหียก้านะ มาเถิงลูกงัวก็บอกเลย ข้าแต่แม่เสือ ขอกิ๋นเฮาแตนเต๊อะ ละเว้นจีวิตแม่งัวไว้ เฮาเป๋นลูก เฮาจะตอบแตนคุณแม่ โดยตี้จะเป๋นอาหารของแม่เสือแตนแม่งัวเฮาก็แล้วกั๋น แม่งัวก็บ่ยอม เอาลูกไปเยียะอั้น แม่จะเสียสละจีวิตหื้อลูกได้อยู่ต่อ บ่ได้ บ่ได้ แม่ต้องอยู่ ลูกจะขอต๋ายแตน เถียงกั๋นไปเถียงกั๋นมา ส่องหน้าแม่เสือ แม่เสือก็เยียะจะใดล่ะ แม่เสือก็ซาบซึ้ง นึ่ง ในสัจจะของแม่งัว สอง ความกตัญญูของลูกงัว ตี้ยอมสละจีวิตเปื้อแม่ได้ แม่เสือซาบซึ้งเลย ซาบซึ้ง เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว แม่ก็ฮักลูก ลูกก็มีความกตัญญูต่อแม่ เออ ก็เลยข่มจิตข่มใจ๋ เอ้า ไหนๆ ก็ไหนๆ ละ บ่กิ๋นสักคนละ บ่กิ๋นสักตั๋วละ แม่ก็บ่กิ๋น ลูกก็บ่กิ๋น เอ้า อดสา เดี๋ยวจะไปเซาะหาอาหารตี้ใหม่กั๋นแล้วกั๋น ก็เลยรอดชีวิตตึงแม่งัวลูกงัวเนี่ย อันเนี้ย เปิ้นว่าเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ศรัทธาต้านตังหลาย อันนิยายเรื่องนี้เป๋นนิยายธรรมะสอดแทรกไว้ เกี่ยวกับหยัง เรื่องของขันติ ความอดทน แม่เสือมีความอดทน อดกลั้น แม่งัวมีสัจจะ สัจจะคือความจริง ฮักษากำอู้ ลูกงัวมีความกตัญญูต่อแม่ สามารถตี้จะไปต๋ายแตนแม่ได้ อันนี้เป๋นธรรมะ เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว นี่ก็มาฝากกับศรัทธาญาติโยมสาธุชนต้านตังหลายในค่ำคืนวันนี้ โอ้ เวลาก็ล่วงเลยมาหลายนาที กะว่าจะมาพบปะกั๋นสักเกิ่งชั่วโมง 30 นาที ปรากฏว่าเลยเวลามาหน่อยแล้วก็บ่เป๋นหยัง บ่เป๋นหยัง ก็เดี๋ยวทักทายกั๋นต๊ายรายก๋านก่อนตี้จะได้จากลากั๋นไป อันนี้ ตันติกร จันทร์ขาว สามเณรตันติกร จันทร์ขาวได้เข้ามาทักทาย กราบไหว้สาครับพระอาจารย์ สาธุ สาธุ อนุโมทนากับต้านสามเณรตันติกร จันทร์ขาว ตี้เข้ามาทักทายกั๋น คุณโยมกำพล ดวงดี นมัสการ สาธุ สาธุครับ สาธุ อนุโมทนาเน่อ กับคุณโยมกำพล ดวงดี ตี้เข้ามาทักทายกั๋นในต๊ายรายก๋านวันนี้ แล้วก็คุณโยมสิครินทร์ ตั้งเสรีกุล สาธุ เนี่ย เข้ามาทักทายกั๋น ขออนุโมทนาเน่อ กับคุณโยมทุกคนทุกท่านตี้เข้ามากดไลก์กดแชร์ก็ดี ได้เข้ามาทักทายกั๋นหน้าเฟซบุ๊กก็ดี อันนี้ก็ทักทายกั๋นเข้ามาได้ ตี้เข้ามากดไลก์เข้ามาผ่อมากอยกั๋นนั้นก็บ่ได้ผ่อว่า เอ๊ะ ใผเข้ามาพ่องอี้นะ แต่ว่าถ้าทักทายกั๋นเข้ามาเนี่ย ข้อความมันจะเด้งขึ้นมา แล้วก็สามารถตี้จะเอาข้อความนั้นขึ้นหน้าจอได้เนาะ อย่างต๋อนนี้ต้านอาจ๋ารย์ ต้านพระครูปลัดเกียรติศักดิ์ เจ้าอาวาสวัดศรีไซมูล แม่แต แม่แฝกสันทราย เจียงใหม่ ได้เข้ามาทักทาย สาธุครับ นี่ อันนี้ขออนุโมทนากับต้านอาจ๋ารย์พระครูปลัดเกียรติศักดิ์ นี่เปิ้นเป๋นรองเจ้าคณะตำบลแม่แฝก เข้ามาทักทายกั๋น ขออนุโมทนากับต้านพระครูปลัดเกียรติศักดิ์ตวยนะครับ ตี้เข้ามาทักทายกั๋น สาธุครับ เอาละ ศรัทธาญาติโยมสาธุชนต้านตังหลาย ต๊ายรายก๋านนี้เวลาหมด หมดเวลา ก็คงจะได้นำรายก๋านจากลาศรัทธาญาติโยมไปเหียก่อนเน่อ วันนี้ว่างเว้นภารกิจตังนอก ก็มีโอกาสได้มาพบปะกับต้านตังหลาย เอาธรรมะมานำเสนอเล็กๆ น้อยๆ มาเตือนสติกั๋น แล้วก็ด้วยความเป๋นห่วงเป๋นใยจากตุ๊เจ้าวัดตุ้งหมื่นน้อย ตี้เอาธรรมะมานำเสนอศรัทธาญาติโยม ใจ๊เทคโนโลยีเปื้อหื้อเกิดประโยชน์กับศรัทธาญาติโยมสาธุชนต้านตังหลาย บ่นักก็น้อย ก็คงจะได้นำรายก๋านจากลาศรัทธาญาติโยมไปเหียก่อนเนาะ ขออ้างเอาคุณพระศรีรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ตี้หื้อกำเนิดเกิดมาเป๋นคน คุณครูบาอาจ๋ารย์ตี้ได้สั่งสอนศิลปะวิชาความฮู้ และสิ่งศักดิ์สิทธิ์ตังหลายตี้ศรัทธาญาติโยมได้หื้อความเคารพนับถือ ขออาราธนามาปกปักฮักษาศรัทธาญาติโยมสาธุชนต้านตังหลาย เปื้อมีความสุขกายสบายใจ๋ ปราศจากโรคภัยไข้เจ็บเหมือนกั๋นทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง